লইয়া আইছো। আবার আমার বাচ্চারে বাড়ি মারছো। আচ্ছা, চাইয়ার আপনারা হকলর গেছে, আমার উপরে সন্ত্রাসী হামলা, আমার বউ বাচ্চা সবাই, আমি থানা প্রশাসন সবার প্রতি অনুরোধ করছি। আমি ভিক্ষা চাইয়ার, আমার প্রাণ ভিক্ষা চাইয়ার, আমার ফ্যামিলি লইয়া আমি বড় আতঙ্কত আছি। আর আমার বাড়ি হামলা, আমার এই বিষয়টারে আপনারা দয়া বাস্তে ভিক্ষা চাইয়ার। আপনারা সবাই কুলাউড়া উপজেলা থানা প্রশাসন, মিডিয়াকে, অউ দেখউক্কা সন্ত্রাসী হামলা, ভাড়াটি সন্ত্রাসী মগজাত সিজ করছে। আপনারা দেখউক্কা, অউ দেখউক্কা, মাথা উতা ফাটাই। আপনারা লাইভটা শেয়ার করি সবাইরে দেখিয়া দেইন। অউ দেখউক্কা আক্রমণ, অউ দেখউক্কা আমার ভাই বিরাদর সব রেস্ট অই গেছে। আপনারার গেছে ভিক্ষা চাইয়ার, এনো ময়-মুরব্বি অকল আপসিক একটা মীমাংসাত আইয়া আপনারা দয়া করি আল্লার বাস্তে ভিক্ষা চাইয়ার আমি শফিক, অউ দেখউক্কা আমার গৃহ, আমার অউ দেখউক্কা অবস্থা দেখউক্কা, আমারে অউ দেখছইন নি, আপস আনা মুরব্বি অকল থইয়া আমার উপরে অতর্কিত হামলা। আমি এই বিচার চাইয়ার দেশবাসী, প্রশাসন সকলের কাছে, মৌলভীবাজার জেলা সুপার, ডিসি, প্রশাসন সবার কাছে আমি ভিক্ষা চাইয়ার, আমার প্রাণ ভিক্ষা চাইয়ার, আমার ফ্যামিলি লইয়া কই যাইতাম। আমারে নিরীহ অপরাধ, আমার এই ঘরো, এই যে আমার বাড়ি ঘরে হামলা অইছে অতর্কিত, আপনারা ভিক্ষা চাইয়ার, আপনারা আউক্কা, আমারে বাঁচাউক্কা, মিডিয়া ভাইরা আগুয়াউক্কা, প্রশাসন ভাইরা আগুয়াউক্কা, আগুয়াউক্কা, আমি নিরুপায়। অউ দেখউক্কা, আমি যদি অপমানিত অই, অউ দেখ আমার গরুর বাড়ি ছেদাইয়া কাটা অইছে, আমি সেনাবাহিনীর প্রতি উদারত আহ্বান জানাইয়ার, ভিক্ষা চাইয়ার, ভিক্ষা চাইয়ার, ভিক্ষা চাইয়ার। আমার ওয়াইফ, আমার বাচ্চা, মাথা উতা ফাটাই। আপনারা দেখউক্কা, অউ দেখউক্কা, কিভাবে নির্যাতন, এই দেখউক্কা আমার ঘরের ছেদানি। আপনারা দেখউক্কা, ভিক্ষা চাইয়ার সবার প্রতি, আপনারা ভিক্ষা চাইয়ার, কুলাউড়া উপজেলার ভারপ্রাপ্ত কর্মকর্তার প্রতি উদারত আহ্বান জানাই, আমি ভিক্ষা চাই আমার বাড়ি এইভাবে অতর্কিত হামলা, সেনাবাহিনীর প্রতি আমি উদারত আহ্বান জানাই, আমার অতর্কিত হামলা। বড়গাঁও বর্মাটেকা। আমি একজন ব্যবসায়ী। আর আমার বাড়ির ঘটনা অইছে গত পূর্বে থাকি একটা জায়গা বিষয় নিয়া। তো আমি ওখানে গাছ রুইছি, ওই গাছগুলা উঠছে। আজকে আমার আব্দুল খালিক সাহেব, পাথারকান্দির যে দায়িত্বে এসআই আব্দুল খালিক সাহেব, তাইন তদন্ত করিয়া আইছইন, গিয়া দেখিয়া আইছইন। এই মর্মে তানরে লইয়া আমি আইছি, তাইন আইছইন আমার ব্যবসা প্রতিষ্ঠানে, ওখানে কইরা যে কিলা কিতা অইছে, ওটা বিষয় নিয়া। ঝামেলা অইছে, কারার লগে ঝামেলা অইছে? ঝামেলা অইছে ওই যে শেলির ফুয়া লিমন, মিটন। তারা বাড়ি কোন জায়গা? তারা বাড়ি ও আমার পাশের বাড়ি। আপনার বাড়ি বাটেরা কোন এলাকা? বাটেরা ব্রহ্মটেকা। ব্রহ্মটেকা, হ্যাঁ। ব্রহ্মটেকা। হ্যাঁ। কিছু এটা কিতা কোন কারণে সন্ত্রাসী, মব জাস্টিস যে কয়, সন্ত্রাসীরা, আমি আমার নিজর ব্যক্তিগত মোবাইল থেকে আমি লাইভ দিছি। হ্যাঁ। আমার ঘর কারেন্টর লটপট ছেদাইল, আপনারা নিজে গিয়া এখন দেখতা পারবা। আমি এইসব ইনজুরি, ও যে এরা আছলা ধরা, এরা মুরব্বী পক্ষ, এইন তৃতীয় পক্ষ, এরা শেষ খাইছে। এবং ছয় সাতজন মহিলা আছেন বর্তমানে। আর ঘটনাটা কয়টার দিকে ঘটছে? ঘটনা 10টা পরে। রাত্রে 10টা পরে, মানে 10টা পরে। কতজন আহত হইছে? আমরা প্রায় 12-13 জন হইব, 12-13 জন। কতজনে আনুমানিক অ্যাটাক করছে আপনারারে? আমরারে 10-12 জন হইব। এর মূল বিষয়বস্তুটা জায়গা সম্পত্তি না টেকা না ডাকাতি, কিতা কারণে? জায়গা সম্পত্তি নিয়া সন্ত্রাসী অকলরে লইয়া গিয়া আমরার অনেক টেকা পয়সা বা ঘরো আপনারা দেখবা টেকা পয়সা মানে অতর্কিত আপনারা অতর্কিত হামলা করছে। মানুষও আছলা, এলাকার মুরব্বী অকল আছলা, আপনারা জিকাইবা। তার নাম লিমন, তার শ্বশুর বাড়ি থাকি প্রায় কয়েকটা সন্ত্রাসী নিছে এবং আমার বাটেরা বাজারও আমি শুনতে পাচ্ছি কিছুক্ষণ আগে দুইজন এই সন্ত্রাসীকে আটক করা হইছে। দয়া করি এই আটককৃতকে থানায় মনে হয় চালান দেওয়া হইছে। এরারে মানে চিনিয়ে নেওয়া লাগে, কিছু ব্যক্তিবর্গ এরারে সুপারিশ করা। আমি ভিক্ষা চাই, আমার পরিবারের পক্ষে দিয়ে ভিক্ষা চাই, আপনারা এমন কোনো কাজ করবা না। আমি নির্যাতিত শফিক, আমি চাই না আর কেউ এলাকাত একবারে নিরীহভাবে, একবারে নিরীহ, একবারে। আপনার কিতা হইছে? আপনার শারীরিক আমার এই যে আত, এই যে আতগুলা, ওই যে দার সেটগুলা দিতে আতগুলা কাটা আছে। ওকে। বিস্তারিত যে আমার আপনার কিতা হইছে? বাটেরা এসন তাই মুরাদ, সাইদ, সিতু, রুহুলে লইয়া আইছইন, তারা বাড়িত, সেগুনতে আইয়া তারা বাড়িত দরবার কররা, মাইর কররা। লিমনে তার হউর বাড়িত থাকি গুন্ডাইনে নিয়া মাইরার। আমারে লইয়া আইছইন মুরব্বি হিসাবে, আর আমি অনো দেখাত আইছি, আর লিমনে ধাক্কা মারি আপনি তৃতীয় পক্ষ আছলা? তৃতীয় পক্ষ মুরব্বি, আমি ইয়া উবাইছি, আর আমারে ধাক্কা মারি ফেলে আমার কইনটা ডুলাইয়া অখন ভাঙ্গাই দিছে। হাত ভাঙ্গি গেছে আপনার? হাত ভাঙ্গি গেছে। তৃতীয় পক্ষ আমি তার লগে আছলাম, মানে, মাইরটা দেখার লাগিয়া, বিচারর লাগিয়া। অখন আমি গেছলাম, তারা মারার সময় আর মারি ইচ্ছা আমার। আপনারা টোটাল কতজন আহত হইছেন? আমরা 10-12 জন। 10-12 জন, মানে হসপিটাল কতজন আইছেন আপনারা? ও 10-12 জন আমরা আইছি। 10-12 জন। এটা 10-12 জন, মনে হয় 8-9 জন। ওকে। 2 বছরের শিশু পর্যন্ত আহত। আহত হইছে। 5 বছরের শিশু পর্যন্ত আহত। ডাকাইত সন্ত্রাস লইয়া আইয়া আমারে বাড়ি ভাঙছে, আমারে কোমরো বাড়ি মারছে দুই তিনটা, আমার মাথাতো মারছে, দাগ আছে, আত কাটছে। তে তুমি মাইরর মাঝে গেলা কিতার লাগিয়া? তুমি ছোট মানুষ। ঘরো আছলাম। ঘরো গিয়া মারছে নি তারা? জি। ঘরর ভিতরে গিয়া মারছে? জি। ওকে। টোটাল কতজন আহত হইছইন আর তারার অবস্থা কিতা বা তারা এখন কুলাউড়াত আছে না ট্রান্সফার করছইন, কাইন্ডলি যদি একটু কইতা। আমরার কাছে ভাটেরাতে মারামারি করিয়া মোট রোগী আইছইন সাতজন। সাতজন, হ্যাঁ। এর মধ্যে তারা বয়স কত আনুমানিক? দুইজন দিছি আমরা রেফার। দুইজন, সাতজনের মধ্যে? হ্যাঁ, সবও বড় মানুষ, আর একজন বাচ্চা আছে শুধু 2 বছরের। 2 বছরের বাচ্চা না? জি। তারা মানে মেজর ইনজুরটা একটু কইবা নি kindly? Major injured আছইন একজন সালাউদ্দিন আর শফিক আহমেদ। ওকে। তার ইনজুরটা কিতা হইছে? ওই আঘাতের চিহ্নগুলো বেশি আছে আর কি। স্টেপিং বা দাও টাও এরা কোনো ইয়ে আছে নি? জি। আছে না নি? ধারালো অস্ত্র আঘাতের চিহ্ন আছে। ধারালো অস্ত্র আঘাত। বেবিটার কিতা হইছে? ছোট বাচ্চাটার কিতা হইছে? বেবিটার বাচ্চা, এই মাথায় আঘাতের একটা ইয়ে আছে। দাগ পাইছে না? দাগ আছে। কয়জন কুলাউড়া হসপিটাল আর বাকি কয়জনে ট্রান্সফার করছেন? চারজন আমরা চিকিৎসা দিয়ে দিছি, আর দুইজন ট্রান্সফার দিছি। ট্রান্সফার। মৌলভীবাজার না ঢাকা, সিলেট? মৌলভীবাজার।